ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޔުނިވަރސިޓީ ލައިބްރަރީން އިސްނަގައިގެން ތާނަ ބްރެއިލް ލިޔަންކިޔަން ދަސްކޮށްދިނުމުގެ ވޯކްޝޮޕް އަޅުގަނޑުމެން މި ފެށީ ވަކިން ޚާއްޞަ ޚިދުމަތެއް ވެސް ތަޢާރަފް ކުރުމުގެ ގޮތުން. ހަމަ އޭގެ އިތުރުން ލޯފަން ކުދިންނަށް އަދި އޭގެ އިތުރުން ޔުނިވަރސިޓީގަ ކިޔަވާ ދަރިވަރުންނަށް އަޅުގަނޑުމެން ޚިދުމަތެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން ޓީއޯޓީސްތަކެއް އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެން ފުރަތަމަ ވޯކްޝޮޕް މި ބޭއްވީ. މި ވޯކްޝޮޕްގަ ބައިވެރިވީ ޔުނިވަރސިޓީގެ މުދައްރިސުންނާ، ދެން ލޯފަން ކުދިންގެ އިތުރުން މި ދާއިރާގަ ކިޔަވާދެއްވާ ބައެއް މުދައްރިސުން އަދި ހަމަ އެހެންމެ މިކަމަށް ޝައުގުވެރިކަން ހުރި ބޭފުޅުން. އެގޮތުން އަޅުގަނޑުމެން ދެ ބެޗަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިޔައީ. ދެން 26 އޮކްޓޫބަރުގަ ފުރަތަމަ ފެށިގެން ނޮވެމްބަރު މަހުގެ ނިޔަލަށް ފުރަތަމަ ބެޗް ނިމުނީ. ދެން ދެވަނަ ބެޗް ނިމުނީ ޑިސެމްބަރު މަހުގެ ދެވަނަ ދުވަހު. ދެން މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވުނު މުހިއްމު ކަމަކީ، މި އަޅުގަނޑުމެން އޮންލައިންކޮށް މި ވޯކްޝޮޕް ގެންދިޔަ ކަމުގަ ވިޔަސް ދަރިވަރުންނަށް ހީކުރި ވަރަށް ވުރެ ފަސޭހަވެފަޔާ މި ބޭސިކް ލެވެލް ދަސްވެގެން ދިޔުން. ދެން މި ވޯކްޝޮޕަށް ކިޔަވައިދެއްވި އުސްތާޒް އަޙްމަދު ރަޝީދު މެލޭޝިޔާގަ ހުންނަވައިގެން މި ހަމަ ވަރަށް ތަފްސީލްކޮށް ތަމްރީންތައް ވެސް އެކުލެވޭ ގޮތަށް ކުރިއަށް ގެންދިޔައީ. ދެން ކުދިން ވެސް ފާހަގަ ކުރެއްވި ތިމަންނަމެން ފެށިއިރުގަ މި ހީކުރީ އެހާ ފަސޭހަ ކަމެއް ނޫން ކަމަށޭ. އެކަމަކު ދިޔަލެއް މި އޮމާންކަމާ ދިޔަލެއް ރަނގަޅުކަމުން މި އޯގަނައިޒް ކުރެވިފައިން ގޮތުން ކުދިންނަށް ފަސޭހަވެގެން ދިޔަކަން ފާހަގަ ކުރެއްވި. ދެން އަޙްމަދު ރަޝީދު އުސްތާޒަކީ ރާއްޖޭގަ ހުރި ހަމައެކަނި މި ލައިންގެ ނޫނީ މި ދާއިރާގެ، މި ބްރެއިލްގެ ދާއިރާގެ ހުރި ހަމައެކަނި ބޭފުޅާ. މި ދުނިޔޭގެ ފެންވަރުގަ ތަޢާރަފް ކުރި ބްރެއިލް ސޮފްޓްވެއާއެއްގަ ވެސް ތާނަ ބްރެއިލް މިހާރު ވަނީ ހިމެނިފަ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. އުސްތާޒަށް ވެސް މި ފުރުސަތުގަ ޝުކުރު އަދާކޮށްލަން. ދެން ޔުނިވަރސިޓީން ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެން އެބަ ޕްލޭން ކުރަން އަދި ފުޅާކޮށް ހަމަ މި ތަމްރީން ޕްރޮގްރާމް ސިލްސިލާ ގޮތުގަ ގެންދަން. އިނގޭތޯ މިހާރު އަޅުގަނޑުމެންނަށް މި ނިމިގެން ދިޔަ ވޯކްޝޮޕް މި ބޭއްވުނީ ޓީއޯޓީސް ގޮތަށް ވެފަޔާ، ދެން އަޅުގަނޑުމެންގެ ލެކްޗަރާރުން ބައިވެރިކޮށްގެން. ދެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހުޅުވާލާނީ ހަމަ އާއްމުންނަށް، ހަމަ ޝައުގުވެރިކަން ހުރި ފަރާތްތައް ހަމަ ބައިވެރިވެވޭ ގޮތަށް. ދެން މި ބްރެއިލްއަކީ ހަގީގަތުގަ ސޮފްޓްވެއާ ވެސް ބޭނުންކޮށްގެން މި ހަމަ ޓެކްނޮލޮޖީގެ އެހީގަ އެންމެ މަތީ ފެންވަރަށް ހަމަ މި މެޓީރިއަލްސް ނުވަތަ މި ދަރިވަރުން މި ބޭނުންވާ ލެކްޗަރ ނޯޓްސް ވިޔަސް އަދި ފޮތް ވިޔަސް ހަމަ މި އުފެއްދޭނެ ވަރަށް މިހާރު މި މަސައްކަތް މިހާރު ކުރިއަރައިގެން ގޮއްސަ ވަނީ. އެހެންވީމަ ޔުނިވަރސިޓީން ވެސް ހަމަ ކުރިއަށް އޮތް ތާނގަ އެބަ ރާވަން އަޅުގަނޑުމެންނަށް ވެސް އެހާ ހިސާބަށް ވާސިލް ވެވޭތޯ މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަދާކުރަން ޔުނިވަރސިޓީގެ މެނޭޖްމަންޓަށާ އަދި ހަމަ މި ބައިވެރިވި ޚާއްޞަކޮށް ލޯފަން ކުދިން ވެސް ހަމަ ވަރަށް މަސައްކަތްކޮށްގެން އަދި ލޯފަން ކުދިން ކޮންމެ ދުވަހަކު ވޯކްޝޮޕްގަ ބައިވެރިވާ މިކޮޅަށް ގެނެސްދިނުމާ ބަލާ އައުމާ އެ ހަމަ ވަރަށް ބޮޑު ބުރައެއް އެ އުފުލާ ދެއްވީ. ހަމަ އެ ދަރިވަރުންގެ ހަމަ މައިންބަފައިންނަށާ ބެލެނިވެރިންނަށް އަޅުގަނޑުމެން ހަމަ ޔުނިވަރސިޓީގެ ނަމުގަ އިޚްލާޞްތެރި ޝުކުރެއް އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ވިސާލް. މި އަޅުގަނޑު މަސައްކަތް ކުރަނީ ސެންޓަ ފޯ ރިސާޗް އެންޑް ޕަބްލިކޭޝަންގެ ސީނިއަ ލެކްޗަރާއަކަށް. ދެން ތާނަ ބްރެއިލް ލިޔަން ކިޔަން ދަސްކޮށްދިނުމަށް މި ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ލައިބްރަރީން އިސްނަންގަވައިގެން މި ގެންދެވި ޕްރޮގްރާމުގަ ދެން ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި ޕްރޮގްރާމް އިންތިޒާމް ކުރެއްވި ލައިބްރަރީގެ މި ބޭފުޅުންނާ އަދި ހަމަ ކިޔަވައިދެއްވި އުސްތާޒަށް ވެސް. މި ޕްރޮގްރާމަށް އިޢުލާން ކުރެވުނީމަ އަޅުގަނޑު މިއަށް ކުރިމަތިލީ ދެ ބޭނުމެއްގަ. އެއްކަމަކީ ބްރެއިލް މި އެއްވެސް ބަހަކުން ބްރެއިލް ލިޔެކިޔުމަކީ އަޅުގަނޑަށް ހަމަ މުޅިން އާ ކަމެއް. އޭގެ މައުލޫމާތު އެއްވެސް ވަރަކަށް ކުރިން ނޭނގޭ ކަމެއް. ބްރެއިލްއޭ ކިޔާ އެއްޗެއް އޮންނަ ކަމާ، ލޯފަން މި ބޭފުޅުން އޭގެ ބޭނުން ކުރާ ކަމާ، އެކަންކަން އެނގުނު ކަމަށް ވިޔަކަސް އެއީ އަސްލު ކިހިނެއް ކިހިނެއް އޮންނަ އެއްޗެއް ކަމެއް ހިނގާ ކަމެއް ކަމެއް ނޭނގެ. އެހެންމަ ފުރަތަމަ ބޭނުމަކަށް ވީ އެކަން ދަސްކުރުން. ދެން ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަކީ ޚާއްޞަކޮށް ލޯފަން ހަމަ ވަރަށް ގިނަ ކުދިންނަށް މި ތައުލީމު އުނގަންނައިދޭ ތަނެއް. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ މި ތަނުގަ އުނގެނޭ ދަރިވަރުންނަށް ވެސް ކޮންމެސް ކަހަލަ އެހީތެރިކަމެއް އަޅުގަނޑުގެ ފަރާތުން ދެވިދާނޭ މީތި އެނގިފަ މި ދަސްކޮށްފަ ހުރި ކަމަށް ވަންޏާ. ދެން މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން މި ދަސްވެގެން ދިޔަ އަޅުގަނޑުމެންނަށް މި ތާނަ ބްރެއިލް. ތާނަ ބްރެއިލްއެއް އޮންނަ ކަމެއް ވެސް އަސްލުގަ ކުރިޔަކުން ނުވެސް އެނގޭ. މި ތާނަ ބްރެއިލްއެއް އޮންނަ ކަން ވެސް އެނގިގެން ދިޔައީ ވަރަށް ފަހުން. އެހެމަ ތާނަ ބްރެއިލްއުން ހަމަ ލިޔެ ކިޔެވޭކަން، ލިޔުމާ ކިޔުން މި ތާނައިން، މި ބްރެއިލްގެ ބަހުރުވައިން ކުރިޔަށް ގެންދެވޭކަން ދަސްވެގެން ދިޔަ. ކުދިކުދި އެއްޗިހި ލިޔާށާ ކިޔާށާ މިހެން މި އެއްކަލަ އެނގޭ ކަމުގެ އިހުސާސްވީމަ މި އުފަލެއް ވެސް ލިބިގެން ދިޔަ. ދެން ކުރިޔަކުން ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގޭ މީގަ އަޅުގަނޑުމެން މިހާރު މި އެއްކަލަ ކޮމްޕިއުޓާގަ މި ލިޔެލާހެން، ލިޔެލާ ފަސޭހަކަމާއެކު މިހެން ޕްރިންޓް ކޮށްލެވޭ ކަހަލަ ގޮތްތަކެއް ވެސް ހުރިކަމެއް އަސްލު މީގަ. މުސްތަގުބަލުގަ މި އަޅުގަނޑުމެންގެ ލިޔެކިޔުމުގަ މިހާރު އުފެއްދިފަ މިހިރެ ފޮތްތަކާ މިކަހަލަ ލިޔެކިޔުންތައް މި ފަސޭހަ މަގަކުން ބްރެއިލްގެ ބަހުރުވަޔަށް ބަދަލުވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ ތިބި ލޯފަން މި މީހުންނަށް އަދި ކުދިންނަށް އެމީހުންގެ އުނގެނުމާ މިކަންތައްތަކުގަ ވަރަށް ބޮޑަށް ފަހިވެގެން ދާނެ ކަމަށް ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރޭ. އެހެންވީމަ، މި ފުރުސަތުގަ ހަމަ ވަރަށް ބޮޑަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ދަސްކުރި އެއްޗަކުން މި ދިވެހި މުޖްތަމަޢުގަ ތިއްބެވި ލޯފަން މި ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ކޮންމެސް ކަހަލަ އެހީތެރިކަމެއް މި ފޯރު ކޮށްދެވޭނެ ކަމަށް މުސްތަގުބަލުގަ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وآله وصحبه وسلم. އަޅުގަނޑު ނަމަކީ ޒުރުވަތު މޫސާ. އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް މި، ވަރަށް އުއްމީދުވެސް ކުރާ ކަމެއް އަޅުގަނޑު ޚިޔާލަށް އައިސް އެބަހުރި ވާހަކަތައް. މި ވޯކްޝޮޕް ތެރެއިން ނަމަވެސް ވާހަކަ ލިޔެވޭ ގޮތް ވުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. ދެން އަލްއުސްތާޛް އަޙްމަދު ރަޝީދަށް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑު މިތަނަށް ގެންގޮސް ގެނެސްދީ ހަދާ އަޅުގަނޑު އެއްބަނޑު އެއްބަފާ ދައްތަ ވަރަށް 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 ޝުކުރިއްޔާ. ދެން ލައިބްރަރީ ފަރާތުން އައިޝްމެ މި ވެދެއްވާ އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ލޯފަން ކުދިންނަށް މި ވަރަށް ރަނގަޅު ކަމެކޭ އަޅުގަނޑު ބުނާނީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑަކީ ވިސާމާ ޙަސަން. އަޅުގަނޑު މަސައްކަތް މިކުރަނީ އިސްލާމިކް ޔުނިވަރސިޓީގެ ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަންގެ ފެކަލްޓީގަ. ދެން އަޅުގަނޑު މި ބްރެއިލް ވޯކްޝޮޕްގަ ބައިވެރިވީ ޔުނިވަރސިޓީން ލެކްޗަރާސުންނަށް ހުޅުވާލި ހުޅުވާލުމެއްގަ އަޅުގަނޑު ވެސް މި ދަސްކުރާ ހިތުން ދެން މުޅިން އާ އެއްޗެއް އަޅުގަނޑަށް، މުޅިން އާ ބަހެއް އާ ކަމެއް. އެހެންވެ ދެން އެހެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވީ މި ދަސްކުރަން، މި އާ އެއްޗެއްވީމަ. ދެން ވަރަށް ބޮޑަށް ދަސްކުރާ ހިތުން އަޅުގަނޑު ބައިވެރިވީ. ދެން ފުރަތަމަ އަޅުގަނޑު ހީކުރީ ބައިވެރިވީއިރު އަސްލު އަނެއް މީ ސީދާ ޕްރެކްޓިކަލްކޮށް ދާނެ ކަމަށް. އެހެންނަސް ފަހުން އަޅުގަނޑަށް އެނގުނީ އޮންލައިންކޮށް. ދެން ފުރަތަމަ ހިތަށް އެރީ އޮންލައިންކޮށް ކިހިނެއް ހެއްޔޭ މި ކުރިއަށްދާއިރުގަ އަސްލު ދަސްވާނެ ހެއްޔޭ؟ އެހެންނަމަވެސް އޮންލައިންކޮށް ވިޔަސް އަސްލު ވީ ވަރަށް ވަރަށް ފައިދާ ހުރި އެއްޗަކަށް. އެއީ ދަސްވަމުން ދިޔަ ވަރަކަށް އަސްލު އަޅުގަނޑަށް ދިޔައީ މިކަމަށް މީގެ ތެރެއަށް ވަދެވެމުން. ދެން އަޅުގަނޑު އަނެއް މިއެއްގަ ބައިވެރިވުމުގެ އަދި އެހެން ސަބަބެއް ވެސް އެއީ، މިސާލަކަށް އަޅުގަނޑު ލޯފަން ކުދިންނަށް އަސްލު ހިތަށް އެރީ މިހާރު ވެސް މި ކިޔަވާ ދެނީ ހަމަ ކޮންމެ ދުވަހު ކުލާހަކަށް ވަދެ ޓީޗާސުންނަށް ހަމަ އެބަ ކިޔަވާ ދެވޭ. އެކަމަކު ވަރަށް އާދަޔާ ޚިލާފު ކަމަކަށް ވާނޭ ލޯފަން ކުދިން ކުރިމައްޗަށް އަރާ އެ ކުދިންނަށް އެއްޗެއް އުނގަންނާދެވުމުން އަސްލު އަމިއްލަ ހިތްހަމަޖެހުމެއް، ތަފާތު ހިތްހަމަޖެހުމެއް ލިބޭނެ ކަމަށް ލިބޭނެ އަޅުގަނޑު ހިތަށް އެރި. ހިތަށް އަރާފަ އަސްލު އަޅުގަނޑު ބޮޑަށް އެހެން ވެސް ވިސްނާގެން އަޅުގަނޑު މިކަމުގަ ބައިވެރިވީ. އަޅުގަނޑު ވެސް ހަމަ މި ނިމުނު އިރުގަ މި އަޅުގަނޑަށް ކޮރަ ކޮރާގެން އަޅުގަނޑަށް ދަސްވި ކުރު ކުރު ވާހަކަ ކިޔާލަން ދަސްވި ކޮންމެސް ވަރަކަށް. އެއީ އަސްލު ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން އަޅުގަނޑު މުސްތަގުބަލުގަ އުއްމީދު ކުރަނީ އަސްލު އަޅުގަނޑު މިކޮޅުން އަނެއް ލޯފަން ކުދިންނަށް ބާއްވާ ކްލާސްތަކުގަ އިރާދަކުރެއްވިޔާ އިންޝާﷲ އަޅުގަނޑު އެކުދިންނަށް އެކަހަލަ ކްލާސްތަކަށް ވަދެ ކިޔަވާ ދިނުމުގެ އުއްމީދު ކުރަން އަސްލު މުސްތަގުބަލުގަ އަޅުގަނޑު. އަޅުގަނޑުގެ ނަމަކީ އަސްމާ ހުސެން. އަޅުގަނޑު މި ކޯހުގަ ބައިވެރިވީ އަޅުގަނޑު ކަހަލަ އެހެން ކުދިން، ލޯފަން ކުދިން މިތަނުގަ އުޅޭތީ އެކުދިންނާ އެއްކޮށް މިކަން ކުރިއަށް ގެންދަން ބޭނުންވާތީ އެކުދިންނާ އެއްކޮށް މިކަން ކުރިއަށް ގެންދިޔަމަ ވަނީ ކިހިނެއްތޯ ބަލަން. އަޅުގަނޑުގެ ހިޔާލަކަށް މިކަން އެކަމުން ފެނުނީ އެކުދިން އަޅުގަނޑުމެންނަށްވުރެ، އަޅުގަނޑުމެން ފެންނަ ކުދިންނަށްވުރެ ނުފެންނަ ކުދިން ކަމުގަ ވީ ނަމަވެސް، އެކުދިންގެ ވިސްނުން މާ ރަނގަޅު ކަމަށް. އެހެންވީމަ، އެކުދިންނަށް މާ ބޮޑަށް އެނގޭ. އަޅުގަނޑު ކިތަންމެ ފަހަރަކު އަހަން އެބަ ޖެހޭ އެކުދިން ކައިރީ އެ ކޯއްޗެއް މި ކޯއްޗެއް، އެ ކޮން އަކުރެއް މި ކޮން އަކުރެއް. އެގޮތަށް ތާނަ ބްރެއިލް ވީމަ މި އަތްލާގެން މިކަން ކުރަން ޖެހެނީ، މި ލިޔަން ޖެހެނީ. ދެން އަޅުގަނޑު ބުނަން ބޭނުންވަނީ ދެން ވެސް ނައިސް ތިބި ކުދިން ވެސް މިކަހަލަ ކޯސްތަކަށް ބައިވެރިވާށޭ، ވެގެން ބޭރަށް ނުކުމެގެން މިކަންކަމުގެ ކުރިއަށް ދާށޭ. މީ ވަރަށް ރަނގަޅު ކަމެކޭ. މީގެ ސަބަބުން އެކުދިންނަށް ވެސް ހަމަ ތާނަ ލިޔެފަ ހުންނަ އެއްޗެހި ކިޔަން އެނގުމާ، ލިޔަން އެނގުމާ، މިކަންތައްތައް ހާސިލްވެގެން ދާނެޔޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ނަފީސާ މުޙައްމަދު. އަޅުގަނޑަކީ ކިޔަވާދޭ ޓީޗަރެއް. އަޅުގަނޑު މި ބްރެއިލް ވޯކްޝޮޕްގަ ބައިވެރިވުމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ، ލޯފަން ކުދިންނަށް އަކުރުތައް އުނގަންނައިދިނުމުގެ މަޤްޞަދުގަ އެންމެ ބޮޑަށް އަޅުގަނޑު މި ވޯކްޝޮޕްގަ ބައިވެރިވި އެންމެ ބޮޑު އެއް ސަބަބަކީ. ދެން މި ވޯކްޝޮޕަކީ އަޅުގަނޑުމެންނަށް ވެސް އަދި ލޯފަން ކުދިންނަށް ވެސް ވަރަށް ބޮޑު ފައިދާތަކެއް މި ވޯކްޝޮޕްގެ ސަބަބުން ލިބޭނެ ކަމަށް ގަބޫލު ކުރަން. އޭގެ ތެރޭގަ އެ ކުދިން ލިޔަން ކިޔަން ދަތުމަށް ވަރަށް ބޮޑު މަގެއް ހުޅުވިގެން މި ދިޔައީ. ދެން އަދި ކިޔަވާދިނުމަށާ. ދެން އަޅުގަނޑު މި ވޯކްޝޮޕްގަ އެންމެ ބޮޑަށް ޝުކުރުވެރިވަނީ މި ޔުނިވަރސިޓީގެ ލައިބްރަރީގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑުމެންގަ މި ވޯކްޝޮޕްގަ އުނގަންނަވާދެއްވި އުސްތާޒް އަޙްމަދު ރަޝީދަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ބިސްމިއްލާހް، އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. އަޅުގަނޑަކީ މުޙައްމަދު ޖުލޫދު، އެއީ ސޭޗުވިލާ ސީން ފޭދޫ. އަދި އަޅުގަނޑު މި މާލެއަށް މި ދަތުރުވެރިއެއްގެ އައިސް، އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު ހަދިޔާއަކީ، އަދި އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު ސަޕްރައިޒަކީ، އިސްލާމިކް ޔުނިވަރސިޓީގެ ފަރާތުން އަޅުގަނޑަށް ގުޅި. އަޅުގަނޑަށް ގުޅާފަ މިތަނުގަ ތާނަ ބްރެއިލް ވޯކްޝޮޕަށް އޮތް ވާހަކަ މި ދެންނެވި. އަޅުގަނޑު ބައިވެރިވުމަށް އެދުނު އެ ބޭފުޅުން. އެއާއެކު އަޅުގަނޑު މި ވޯކްޝޮޕްގަ ބައިވެރިވި ވަރަށް ބޮޑަށް އުފާވި ހަގީގަތުގަ ފުރުސަތު ލިބުނީތީ. އެހެންވީމާ، މި ފަދަ މި ބޮޑު މަސައްކަތެއް މި ޔުނިވަރސިޓީގެ ފަރާތުން އަދި ޚާއްޞަކޮށް މި ލައިބްރަރީގެ ފަރާތުން މި ކޮށްދެއްވާތީ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެން ޝުކުރުވެރިވަން. ދެން މި އަޅުގަނޑު މި ގަސްތުކޮށްފައި ވަނީ މި ޕްރޮގްރާމުގެ ތެރެއިން ބްރެއިލް ތާނަ ދަސްކޮށްގެން އަދި އަޅުގަނޑު ކަހަލަ ލޯފަން މީހުންނަށް މި އަކުރު އުނގަންނައިދިނުމަށް. އެ އަޅުގަނޑަކީ އުނގަންނައިދިނުމުގެ މަސައްކަތް ކުރާ މީހަކަށް ވާތީ. އެހެންވީމާ، އަޅުގަނޑުގެ އުއްމީދަކީ މި ވީމާ މި ވާހަކަ ދަންނަވާލީ. އަދި ހަމަ އެހެންމެ ކިޔަވާދެއްވާ އުސްތާޒު ވަރަށް ދުރުގަ ހުންނަވައިގެން އަޅުގަނޑުމެންނަށް ކިޔަވާދެއްވާތީ. އަދި ޚާއްޞަކޮށް މި ރާއްޖޭގަ ތާނަ ބްރެއިލް ތަޢާރަފް ކޮށްދެއްވި މި ކަމުގެ ބާނީ އަޅުގަނޑުމެންނަށް ކިޔަވާދެއްވާތީ ވަރަށް ބޮޑަށް އުފާވޭ. ވީމާ އެ ބޭފުޅާއި ވަރަށް ޚާއްޞަ ގޮތެއްގަ ޝުކުރު ދަންނަވަން. އަދި ވެސް އެއްފަހަރު މި ލައިބްރަރީގެ ފަރާތުން މިކަން ކޮށްދެއްވާ ހުރިހާ ކުދިންނަށް ވެސް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ.